안녕하세요. 뷰티비입니다. 오늘은 멀리 완도에 향웅봉을 걸기 위해서 도착했는데요. 잠시 후에 10킬로 정도를 저와 함께 하도록 하겠습니다. 감사합니다. 10시 47분 산행이 시작되었습니다. 여기서 당황봉까지는 6킬로 가면 되겠고, 대군봉까지는 3.5킬로 가면 되겠습니다. 동백꽃이, 동백꽃은 없지만 동백꽃이 아주 멋지게 빈 동꽃을 지나가고 있습니다. 현재 10킬로. 초반에 약 2.5킬로 가면 되겠습니다. 금방에 넘선이 나왔습니다. 여기서 또 봉오대 하나 채우려면 올라가야 되는데요. 여기 평지 가다가 잠시 후에 조망이 터지고 올라가서 뵙도록 하겠습니다. 여기서 쑥쑥 봉오까지는 1킬로 정도 올라가면 되겠습니다. 상황 봉오는 약 4.6에서 4.7킬로 가면 되겠고요. 올라가서 뵙도록 하겠습니다. 능선에 올라와서 반도 멋진 모습을 밖에 없습니다. 날씨가 좋아서 도망이 상당히 안좋습니다. 아주 좋아요. 첫 번째 봉오래 숙쑥봉에 도착됩니다. 우리 작가님 안녕하세요. 유튜브이래. 안녕하세요. 유튜브이래. 유튜브이래. 한국생도다. 예 숙쑥봉을 지나서 상암봉 쪽으로 다시 올라가도록 하겠습니다. rek hunger. 이렇게 바쁜가 좀 얘기를 빼면 되겠지요? 그런것이 어akap인지. 저는 다를 하는 곳에 따라서 실 Lenny가 jeg distributions. 넉넉한 곳에 쑥쑥. 하늘부잇. 이번엔 지나fermq가 요리acağız. 여러분, 여러분이 아내수. 너무 좋아요. Everyone. 엎진봉 가기 전에 인도해서 식사를 맛있게 먹고, 그런것들은 없앤지만, 엎진봉 가기전에 인도에서 식사를 맛있게 먹고 이제 엎진봉을 가고 있습니다. 엎진봉까지는 0.9km 정도입니다. 너무 멋있네요. 엎진봉의 호차가 멋진 조망을 함께하고 있습니다. 엎진봉을 지나서 상호봉으로 돌아가고 있습니다. 엎진봉을 지나서 상호봉으로 돌아가고 있습니다. 엎진봉을 지나서을 지휘기 때문에 부추하게 되었습니다. 배굼봉으로 돌아가고 있습니다. 지금 배굼봉으로 돌아가고 있습니다. 배굼봉으로 돌아가고 있습니다. 배굼봉으로 돌아가고 있습니다. 배굼봉으로 돌아가고 있습니다. 그 날은 비가 와가지고 날씨가 별로 안좋았는데 오늘은 날이 참 좋네 멋진 조왕의 백운봉을 뒤로 하고 상호복 쪽으로 계속해서 가고있습니다. 상호복까지는 약 2.4-5킬로 정도 남을 것 같습니다. 방왕방을 가는 길에는 오밀조밀 멋진 바이들과 멋진 모습들을 함께하고 있습니다. 여기서 상호복까지는 1.8킬로 올라가면 되겠습니다. 이제 거기다 왔구요. 올라가서 여기서부터 오른막인데요. 방금 올라가서 뵙도록 하겠습니다. 오늘 마지막 보거리 상흥봉에 도착했습니다. 상흥봉에서 견증을 마치고 나타나도록 하겠습니다. 근데 밑에서 바람이 솔솔 들어와요 많이. 뿅봅 같이 2L 2L 스펙스 네 광광 영상으로 찍고 대국인 2사람 쪽으로 파업을 하고 있습니다 내려가서 또 되도록 하겠습니다 네 마지막 볼이 신봉에 도착하여 연증을 하고 하산 하겠습니다 멋진 바다 기운 모습이 끝내줘 하산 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 사람들이 하산 하산 스젯 안메 Reach 진행 Hmm 대구미 입구까지는 2.3킬로 내려가면 되겠습니다. 주차장에 도착했습니다. 이렇게 완도 상흥보공 산행을 모두 마치고자 합니다. 끝까지 시청해주셔서 감사드리고, 휴TV 구독과 좋아요 부탁드리겠습니다. 감사합니다. 시청해주셔서 감사합니다. 시청해주셔서 감사합니다. 시청해주셔서 감사합니다. 시청해주셔서 감사합니다. 시청해주셔서 감사합니다. I'm a leader It's a long, long road from which there is no return while we're on the way to live to live why not share and the Lord doesn't weigh me down at all He ain't heaven He's my brother He's my brother He ain't heaven He ain't heaven He's my brother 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 He's 123 He's my brother He's my brother